벗어나려고 그러는데요. 네, 1시, 12시 45분 건가? 네. 아, 혹시나 몰라. 여보 문 열어달래. 안녕히 가세요. 네. 따라 들어가. 가보자 주아야. 아, 이 안에 면세점이 있구나. 너 왜 앉아? 앉으면 잡아가. 눈 감아. 우와, 맛있겠다. 근데 문이 열리긴 하네. 엄마, 어. 아빠, 어? 아빠. 얘들아 앉아 이제. 에어컨 틀었어? 응. 회원님. 네. 그냥 후진으로 그냥 나가시는 거예요? 네. 네. 가세요. 이게 좀 잘 보시고. 네. 아까 들어올 때 앞이 닿아가지고. 아까 들어올 때 앞이 닿거든요. 괜찮으려고 그러는데. 천천히 가네. 네, 아니 앞바퀴가 아까 앞이 닿거든요. 밑 탈 때. 네, 괜찮으세요? 이거 받아가야지. 네, 옆에서 보시죠. 네. 너 배야? 배야? 그래도 여기는 안 났네 많이. 내가 뒤져봐야지. 어디가 정원? 아, 그게 빠졌다. 왜요? 자, 왜요, 엄마? 이요, 나도 할수 있는 친구라고 있어, 친구. 근데 이거 뭔지 알아? 문이 고장났어.
이렇게 나가야 되는데 지금 이렇게 해야 돼. 나도 이미 다 먹었어. 우리 집에 선생님이 예쁘네. 브레드 할아버지 같네.